주에 그냥 김장빈에다가 담아갖고 왔었는데 제가 바쁘고 좀 귀찮기도 하고 해서 일단 그냥 냅뒀는데 뭐 괜찮겠죠? 그대로 다시 풀렀습니다. 텐트에 얼음이 그대로 있어요. 이런. 철거하신 거예요? 아니요. 망치 한번 보세요. 망치가 좀 괜찮아갖고 바퀴가 안 돼. 이거 하나만 바꿔드릴게요 그럼. 땅이 네, 여기 텐트 팩다운 하다가 옆에서 망치가 부러졌나봐요. 잠깐만 빌려달라 그래가지고 저는 뭐 기본적인 거 해놔서 뭐 밖에는 좀 더 이따 보강하고 여기 실내 먼저 하려고 들어왔습니다. 어디에 얼음이 있어? 거기 가고. 아 그대는 얼어 있어? 얼어 있어. 차에 있었지 얘가 계속. 아, 이 펌프를 사야 되나? 아이 그래. 내원을 본다고. 제일 비싼 고양이라니까. 비싼 고양이면 뭐해? 저러고 있는데. 비싼 고양이면 뭐하냐고 저러고 있는데 지금 옷에 먼지가 뭐고 다 묻히고 지금 낙엽 달고 왔다 갔다 하는데. 아씨. 근데 여긴 내가 계정이 두 개잖아. 유튜브가 이거랑 원래 쓰던 거랑 두 개거든. 원래 쓰던 거? 원래 계정 있는 개인 계정이랑 아 이건 따로 만든 거야? 이건 따로 별도로 만든 거거든. 그러니까 내 계정으로 들어가 있으면 자꾸 내게 뜨는 거야. 형 본 계정으로 들어가면 유튜브 이거 캠핑 입장이 있어? 그래서 어제 한번 봤다? 어. 재밌는 거야. 어. 그래서 아니 이게 내가 해서 재밌는 건가? 내가 나와서 재밌는 건가? 내가 그래서 와이프랑 같이 봤어 플랫폼. 나는 혼자 되게 막 껄껄거리면서 배잡기가 불편한 거 보면서 와이프는 그 정도는 아닌 거지. 그래갖고 이렇게 내가 아는 사람이라서 재밌는 거야? 그랬더니 그런 거 같대. 처음처럼 이렇게 팔더라니 형으로. 뭐 엄청 커. 원래 저 정도네? 맞아, 저 정도로 나온 거야. 수찬 용도. 어떠저거 용도. 아니 형 근데 그거 안 쓰기엔 너무 아깝잖아. 너무 아까운데. 뭐 웃긴 장면이라도 없어? 웃긴 장면? 응. 내가 기억이 나는 거야. 아, 날 좀 치워라.
내 살짝 걸치게 해서 자연이 이렇게 지나가는 거여서 이렇게 걸치게 해서 찍어라. 알았대. 확 찍더라고. 그래서 나도 봤어. 아직 확인을 한 거지. 이게 편집함을 봤는데 자연은 요만큼 나오고 내 얼굴이 90이야. 내 얼굴만 90이야. 자연 요만큼 나와. 근데 그거를 뭐 어떻게 찍었는지 알아? 타임랩스로 찍은 거야. 타임랩스로 찍어갖고 혼자 계속 혼자 뭐 산이고 숲이고 하나도 안 나와. 하늘도 안 나오고 내 여기 얼굴이랑 여기만 여기 상체만 핸들도 안 나와. 여기만 혼자 계속 이러고 있는 거야. 운전하면서 타임랩스로 찍어갖고 계속 이래. 뭐 이렇게 훑는 거야 막. 정말 천천히 훑든가 배경 보여주면서 그래도 막 액션캠이야 액션캠 막 씨. 아 진짜 회사 후배가 그러더라고. 그거랑 똑같은 얘기 하더라고. 비비크림을 바르라고. 여자애가? 남자애가. 형 비비크림 좀 발라. 비비크림이든 그거 해야겠다. 선크림이나 모두 좀 바르라고. 맞아. 아 형, 그건 맞아. 그거가 너무 새 걸로 나온다고. 나오. 형, 비비크림 좀 발라. 막 이러면서. 아, 형 자연스럽게 좋다 하는데 너무 그게 또 그렇게 되니까. 나보고, 형 남들은 다 그 정도 발라. 막 그래. 그러는 거야. 그래서 바르고 찍는다고. 근데 바르고 찍는다고? 다 바르지. 막 그러는 거야. 캠핑은 자연스러움인데. 아 너무 침대에 올라갔다고? 너무 귀여운 거야. 그러니까 처음에 얘가 여기 앉아 있다가 슬금슬금 침대를 바라봐. 근데 침대를 보고 보면서 있던 거야? 침대를 보고서 계속 이러고 보고 있는 거야. 하고 그래서 내가 쫙 보고 있다가 내가 세게 확 뛰면 내가 눈이 셀까봐 발을 살짝 올려. 그다음에 뒷발을 살짝 올라가려고 싹 올라가다가 못 올라가. 이러고 아땅바땅바땅바땅 내려 못 올라. 와 너무 귀엽다. 미쳤지. 와 장난 아니네 얘. 미쳤지. 진짜 똑같네. 장화시는 고양이네. 아이씨, 쌤이 들어서 복수하는 거 아니야? 똥 싸놓고 아예 못 들어오게 해야지. 자고 있으면 모르지. 형이 너무 열어놓더만. 죽기 싫으니까. 여긴 좀 안 늘어도 될 것 같아. 붕 떠가지고. 근데 이렇게 돼 있어도 머리 뒤밀고 넣으면 들어오더라고. 그 정도로는 애들 안 들어온다. 오 들어왔어. 그렇게. 오. 나는 머리를 넣었는데 나는 눈이 맞췄다니까. 그리고 도망갔어. 나를 계속 이렇게 봐. 뭐가 부실거려갖고 해가지고 여기 자다가 해서 이렇게 봤는데 여기 머리만 내놓고 진짜? 머리만 이러고서 딱 있는 거야. 나는 눈이 맞췄다니까. 그래서 그래서 보고서 너 이 새끼 이러고 서봤어. 근데 걔도 목만 들어와가지고 나를 이러고 보고 있다가 눈치를 보는 거지. 내가 들어와 그러면 들어 올려놔봐. 이렇게 보고 있다가 저리가 그랬더니 가는 거야. 나 얼마나 웃겼는데 그거 보고. 진짜 눈치를 봤네. 아 웃겨. 이게 텐션이 이렇게 탄력이 있으니까 눈이 고기에 들이밀고 들어오는 거야 막. 들어오려면 다 들어오더라고. 저기 있잖아. 너무나 강아지 같은데? 얘네들이 어른이라 힘이 세.
타이어폰이 있어야 편한데. 지금 한 30분째 안 붙고 있어 이거. 씨, 짱나네 이거. 씨. 불이 안 붙는 것도 캠핑의 묘미 아닙니까? 아니야. 야경 보고 계시면 되잖아요. 춥잖아. 불이라도 있어 야경을 보지. 씨. 안 춥게. 뒤지겠는데 씨. 아까는 추위를 안 타신다고 말씀하신 것 같은데. 오래 있으면 춥지. 씨. 지금 얼굴이 지금 코가 지금 마비될 것 같은데 지금. 몸은 괜찮은데 여기 지금. 아 씨. 이제 코에 감각이 없을라 그래. 아이고. 아까는 분명 야생 체질이라고 하신 것 같은데. 한통 갔었어 한통. 대표님 지금 불 내시는 거 아니에요? 아 현선아 너무 빡친다. 자, 뷰를 보시고 마음을 좀 진정시키시길 바랍니다. 내가 조카들 보고 있어서 진짜 욕은 안 하고 싶은데. 아이. 녹았어. 어디가? 밑에다 넣으셔야 돼요. 여러분 등이 장작은 사오세요. 얼굴 가까이 하지 말라고요. 그는 드디어 불을 붙였다. 올려놔야 돼. 너무 빨리 건조되고. 아니 장작을 지금 불을 이제 겨우 붙이셨는데 한 번에 다 태우시는 거예요? 건조. 건조하게 너무 올려놓으신 것 같은데. 야, 맨 밑에 것도 1시간 걸렸어. 얘 한참 이더 탈 거야. 내가 볼 때.
저랑 같이 있던 일행은 갔어요. 집에 갔고 이제 일행은 집에 가면서 저는 이제 먹은 설거지거리를 이제 가지고 설거지를 하고 왔죠. 설거지를 하고 왔는데 여기 아침에 고양이 4마리가 누워있더라고요. 정말 프로 같았으면 그를 카메라로 담았겠죠. 저는 이 프로가 아니니까 순간 빡쳐갖고 야! 소리 질렀더니 다 도망가더라고요. 다 도망가고 나서 아씨 이걸 찍었어야 되는데 그런 생각이 들더라고요. 그러니까 아직 멀었어요. 그러니까 저는 아직 멀은 거예요. 정신 상태가 제대로 안 돼 있어요.
네, 다 끝났고요. 이제 가보도록 하겠습니다. 오늘이 아마 마지막 캠핑일 것 같아요. 1월달. 제가 우레탄창 작업 의뢰를 해놔서 그것도 좀 보내야 되고, 제가 본업이 있지 않습니까? 본업 해결할 일이 좀 있어가지고 그거 좀 해결하고 이것저것 다 마무리 하는데 한 2월 초나 돼야 다시 캠핑 나올 수 있을 것 같아요. 저도 조금 아쉬운데 뭐 당분간 건강하게 잘 지내시고요. 저도 다 마무리되고 다음 영상에서 찾아뵙겠습니다. 안녕히 계세요. 다음에 봬요.